သူသားဖွေးမနေအောင်ကေပူတူပူတာဒုပွဲလာဒုကနာဝရာ True Stories လေး channel တွေပါဟိနေရေတဲ့ပြဝဲတတ်တာမတာနော်ကောလာကေထော်တာလာကောအမေရိကလာဘခဝဲတတ်တော့တာအဲ့လာဖွေးတော့တစတာပလာဂီလာကတော့တာလာတာတီတပွားနေလို့ဒိုတာမတာဝဲနေဘခဝဲတတ်တဲ့ဟိဖောပူတူလာဦးဟဲဝဲတတ်လာပါကစ္စတန်ဝဲဒိုတာမတာဝဲနေပါကုစစ်ကောတာလာ social media မီဂီတော့ mental health ဖာမီဂီနေလို့ni dopo en dogna true stories ek ta me me dan meet subscribe at the channel ba ni with us subscribe ak ni de ke do lo chi to tap ni de we ni hip hop to do la pakistan we we the he ut lo ta la chan chan nong ka la we ni tennessee de we do hip hop to do ni no ni me we da pakistani muslim to ni no we the o da ka cha po we la software we ko ni no a he ut ta ni hip hop do ni no su khu ta khu da le chi to ko to de khu to wi to no le ta lo le u we da pa sa do u da we la software ko ni lo do we po we da chi ga hip hop do ni no a phu mwa to de ga ni a mi me da san ya ka le ta ni we da ko ni do phu mwa chi de ga imas la ta ni we da lui ni ni lo san ya we ni la phu ta ka ne we mi phu ta ga la na lu do ma do ma lo e lo ku ya sa de ti da we chai we da camera no we chai du ta ho ti no di phu ta pom ga le la so de we no do ta si we da no ti lo we du ro se ne mo pa te ba ko bam ni ko le no di ta sa le la so de we lu bu tho to di ni da we no do ba o we da le ta se ta la chi ka bo se le hi lo ko di ni ta se ta la ni pakistan muslim ta se ta la de we le ba ku ka bi bi bo bo no ba sa ta si no ti di le di le no ba sa do we he du tho lo ko america do we kwa we da so ko la ga ti pha ku ta ka ta di to community no a we do ku ta ka ta di ni a te do ma bo khu sa khu chu ba a te do ka ra la bo do ga di to we ni nyo nu ne chi bu we da muslim ta sa ti pha no ta sa mi muslim pha kra ka ba mi mi kho ne a we do ku ka ra di to la perk ha no ki ka sa to ye sexy to lo no le ta ni ku ni a mo pa do we ta ba sa we ba do အမူပါရွေဘာသောသောမိရင်ဟောဒီနေ့တိဖာဥထော့စစ်ကောဝေတာဘာသာတော့တိမလာဝေထော့ဝေတာကောလိပ်တဝေနီဟိပုခောပုတာဆော့တလက်ဖာဒူဥထော့ဝေတာဟောတော့ဖဲနေနေအမူဒပါရွေနီကလောဖာဝေတာတော့ဝေတိ separate နော်ချိုတက်နေ separate ဥလောဖာဝေတာတော့ဖဲလာတော်ထော်တာလီလေလက divorce နော်လောဖာဝေတာ officially a sector ဝေနီနော်အဝဲအမူဒပါရွေနီနော်ta gelo lo sale ba khawe da le ta silo khoko mona shi ya kwale we ti ta silo khoko uni do ta ti bi ti bu owe da le ta ni phoku re ni no po le po to we ba khu ba khel pa ni pa di pa ka ma we da mo le le lo mi mi da la pa ni wa ti ti da le ta ka ma ba ta we ni ni no ba we da san ni a ta ta mun du du ba we chu mo we da do o do ma wa ki a lo pa re ba ni ko ba ba pa di pa ka ma che lo le po mi du ga le no che lo le yi mo ga ko ni a we ta chai we da no se ba no le ni ko de we ni no le ta ni ko de we ni no a we the real lo sa da pa a a ke su lo ba mi mi de kho ni no a we o we da de mo do real lo sa a la mo lo mi mi a pa ni no chi we da de blo de kho lo no do san ni a de we ni a we le tho da college a chak to ni ya no a we sa do tu we da social media platform de to tiktok de instagram de do a we de we ni a follower do do le tiktok no a we de to share we da ta go de do a we wa ta na we da la photography no a do ta go de mi da de do a we do we da de to ta go de blo ni lo tho da ta le po pro ta go de no blo a we share we da ta go de pha ni le a we ni TikTok ဘူးเนาะတော့ပွားကြဲဝဲတာတော့ဒူလို့เนาะအဝဲမစကတာ vlog เนาะတဲဝဲတာတနီတနီတာလက်ခေါ်ဖလိုသိเนาะတော့ပွားလက် community တွေဝဲเนาะဒီတော့ပွားလက်ပါကစ္စတန်မိဂီလမွတ်စလင်မီတော့ပွားလက်ဟဲလက်ကောမူပွားအရှာပါမိဂီเนาะလာ follow on you ဝဲတာเนาะတော့အဝဲ social media နေเนาะပကတဲတည်းလဲเนาะအဝဲအမျိုးသားအိုချေပွား follow အချေ bloody နေဝဲဒိုးဝဲတာတောက်ဝ photographer နေဝဲတာတချာ business ချေမနော်အခုနေကလူချေတာဟဲနေဝဲတာเนาะမစတော့ဖဲလာဝဲလက်ထော့ကောလိပ်အချက်တော်နေဝဲပိုက်တော်ဝဲတာခုသခွားရကနော်လမ်မီမန်တာရောဘတ်ဝဲနော်ဒေါ်ရောဘတ်နေအတမေဝဲတာပါကစ္စတန်နေချိပါဒေါ်အတမေစစ်ကောတာမွတ်စလီချိပါနော်ဒေါ်တာဝဲနေနီနော်ကေထော့တာတာကောတာခဲဘမ်နီခိုလဲဆန်နီယာမီဂီရောဘတ်မီဂီတိညာဝဲတာလဲ
ต่ไม่ละเว้ยติดตู้ถอยได้ฮิโคกติบ้าบ้ามนุคนละมุสลิด้วยนี่อาจจะซอยซอกอเดอร์ก็ลือกามีกีดอตาบูตาบาวิมีอารามีกีบ้าเลือดทันคนนี้เอาไว้ที่ไปต่อรวยได้ซาเลจกาลาเวเนี่ยเอาไว้ที่หลบผ่าไว้นะดอสเซนเนี่ยด้วยนี่เนาะเว้ยโฟกัสไว้ได้เลยตาดูไว้ได้ตาหัวเนาะฟอทอกราฟีด้วยเนาะบล็อกนี่เชื่อว่าตาเสตตาลาติพาดินิมโนโฟกัสไว้ได้เลยตาปานี่ดอเวมีด้วยนี่ท่อไว้ได้เนาะภาษาเราเวชมวยดานะมิตรนิดาภาษาอิสระเวดาลอคนนี้เลิกสอยก็สอคอเวดาคนนี้เอาไว้กับบ้าคือเวดาปัวและอักชาตาเสตาลานะและปัวตัวเวกลาดิตมุสลิปากิสถานนี่ด้วยเนาะดอเวเลวดาละดายทีไซเนาะแล้ววันนี้ปัวไปต่อรู้จักเว็บไซต์ด้วยเนาะดายทีเว็บไซต์เวดอเพนินิมคือเราพูดตะควาเนาะนอกจากนี้เราพูดตะควาเนาะเราพูดตะควาไงนี้ดูจากเฮนเซจิดอมิสกอดามุสลิจิดอมิสกอดาปะโอเฮเวดาเลปากิสตาดอปะเวนีเนาะอมิเมดาราฮีอาเมนีโลดอราฮีอาเมนีเวดาคิชิคุนีดอมิเวดาปะจูโปตะกาเลมาลูเวดาตาเลเมดิคอลสกูลเนาะเลเกเกทอเวดากะติตราโกนีโลบาซาดอตะกิโกเวดาตะมีราฮีอาเมนีอาเวโอเวดาเลแอตแลนตาจอร์เจียมิมิเวดาซันเนียนีอาเวโอเวดาเลแท็กซาเวดอตาดิสันนิตซิตนาริเกลดิเลวิตินีเนาะเวทีเรกเลเวดาเนาะทินิพาโซเวดาเลกติโลซาเลวีคเอนด์เนาะเลนวีกเตดอนวีกเตเพลาเวทีติโลซาวีอาร์ล็อกคิดเวนีเนาะเวทีเคียบาตุบาตาโลซาดุดุเกเลคูนีเนาะเวทีซาทอเวดารีเลชั่นชิพเนาะไปตอโลซานีเนาะดอซันเนียเนี่ยเวอุสกอดาวล็อกเนาะเลเวนีอากวยเวดาบาคาเลตาเอรีเนาะดอเวกวยเวดาเลอาเมดเวเนาะอราฮีอาเมดเวนี่เนาะกีฬาพักเสียเลยตาเออดีเลยกีที่ไม่กีเนาะตาปุ่นเนาะพออะไรก็เดียวเลยร้านร้านเนาะดีตัวตาเลยกีที่นี่จะพามันเนาะเวกวยเวด้าเนาะดอเวอัฟลอนเนี่ยว่าฟอลโล่อุสกอดเวด้าอามันนี่เนาะดอเวที่ไปตัวลูกตากันนี่เวลาเย็นนี่เนาะทว่าไปได้เลยเย็นนี่มันนี่ราฮีดเวนี่ propose เวด้าเนาะสิตานี่คือพลอเวด้าตาเดเอาเวนี่ซันเนียนี่ล้อเนาะดอเอาเว propose เวนี่ซันเนียนี่ตุลเวด้าดอทัสซีเวด้าเนาะซันเนียฮิปโคปุดเวนี่บัตตาเวด้าราฮิโลบัสซาดอราฮีฮิปโคปุนี่เนาะดอบัตตาเวด้าซันเนียดูดูบ้าเนาะเอาเวที่เวด้าเลซันเนียนี่เนาะเกเวด้าดิโตบามาโซเชียลมีเดียจันนี่เนาะแต่ใจเกสเวด้าบ้านมดอราฮีนี่เนาะเอาเวเกเวด้าเมดิคอลสตูดิโอเนาะเอาเวนี่จูปุตุกาเลมาลูเมดิคอลสตูดิโอเนาะโมปาร์เวนี่เอโดควาตลอเวด้าซันเนียตะเจเจดิเลวิตินี่เนาะเอาเวติคีการเวอัตพลอดเวนี่เนาะตัตติมีผัดโตเวด้าเนาะโดอัตพลอเวด้านี่เนาะมีเวด้าเพลลาจัวโตคิซิคิโตคิซิเตเพนิดาเวโดอัตพลอมุนิดเวนี่เนาะฮิปโคโปคีดูเลนี่เฮเวด้าเลตัตพลอเนาะซันเนียฮิปโคโปอมุปาโดเปเตเฮดิเนียโตนีราฮีฮิปโคโปเตเฮเวด้ากอดีโนกาเดรเวโดเลตัตพลอเวนี่นี่ซันเนียด้วยเนี่ยเอาไว้กาเวด้าเนาะตะลามือปมเมื่อชิกาและอักโกและบัตรเอ็มบรอดิสเนาะสิตาเนี่ยตาชากี้คือเวด้าและเลิศผ่านเนาะโดปากิสตาตะลามือปมมือชิกาเนี่ยรีดออกมาเนาะผ่าและผ่าท่อเนาะบรอดินี่เนาะตาชาเวด้ากี้คือเวด้ารีตะปั้วเหรอเนาะเลิศผ่านเนาะบรอดินี่อ่ะเคยตะปั้วเหรอเนาะอีเตติดอปวยยายยูทรายเดอะบรอดยาฮาร์มาร์คเลบานะกูแต่ชิกาคานี่รีย่าเนาะบรอดินี่เอาไว้ออเดอร์ได้ชิกาสเปเชียลเนาะเวดดิ้งเดรสเวนี่เนาะดอลลาร์ตาพลอเวนี่นี่เนาะทุกพิธาญโลมันเอาเกลี่ยเดมิกีเนาะโอ้ยดาเดอร์ถ้าทุกพิธาญโลบาซาโดนมลือตาพลอเซกตอร์เวนี่ราฮิดเวนี่เวจ่อเวดานาเดเบนอนนาดอพาทอมันเนาะเดียลิลาเวนี่ปักเดต้าเซต้าลาจานี่บาซาโดนเอาเวจูทอเวดาดอพาทอดเบนี่อันนี้ปะเราเวดาเลยสเปรย์พอกคนดีโตต่อเราเวดาจานี่ลงอะไรก็กลัวไปเนาะทุกคนเลือดตาพลอเชอตอนนี้ตาเกทเวด้าตามีตามนี่เกทเล่นเนาะตาสิเวด้าเนาะราฮีดเวนี่เตเวด้าสัญญาปาเลกเลชินเวด้าเลตลอกกะเนาะสัญญาปาเกชินเวด้าตลอกตอนนี้เมื่อเวด้าตาเลตือเลตลอกกะมั้งเนาะโดยสัญญาปาโดนเตเชเวด้าเนาะยิ่งเมื่อเราพัฒนาพลังกันโดยยิ่งสิ่งก่อนหน้านี้มีพลังนักเรียนปาลิปาเกอร์ตักเรียนเตียจันยว่าเพนินีราฮีดเวนี่เนาะตาปุยดอตานเนาะโดยเพนินีเนาะบุลเวนี่เวทีโคคาลุตาโดกระตุเวด้าตากระตุเลเวนี่
ปกติเราอัตกรอกตัวผ้าบ้านเนาะราหิรวันนี้เตะชักเกล้าสัญญาบ้านเนาะตาลบุลสิขั้นละตาพลวันนี้ยตุลละละกูตานี่เนาะฮารกุยกว่าเดี๋ยวที่ฮารกุยจานี่มาโลกาดิโตอันนกีเวลาสัญญาบ้านเนาะดอกเพนี่นี่เนาะปากมันละละเฮดอกบุตรสุมีวันนี้เคลสดิโตมาพัวกุยได้วันที่เขียดิโตละตาอิลวาลูดวันนี้เนาะที่ตะเกียบถอยได้พัดดูถึงดอกตาพลวันนี้เสร็จเลยเวลาตานเนาะดอกเลือดตาอีหลัวเช็คตอนนี้เนาะสัญญาด้วยเนี่ยโอ้โหเลยมันตาเลนตี้เนี่ยสัญญาตัวโอ้โหเดาป่าวะไม่มีทุกคนเนี่ยเว้ยโอ้โหเวด้าเลือดเวนิมราฮีตป่ากาโดเวด้าเนาะดอกดีเลือกอีตินี้ตาพลอยวีเวด้าดอกตาลามือปอมือปอกควาด้วยนี้เนาะกูโอเวด้าตัวผู้คอดอกแพนนี่นี้สัญญาเดาราฮีด้วยเนี่ยเวติกิบยาวเวด้าเลือดชิคาโกและอิลลินอยส์แพนนี่เดาเว้ยดอกเวติงาโอเวด้าอพาร์ทเมนต์ฮีเตอร์เนาะพัดท่อดอกเวติโอเวด้าเลือดคิชิโกะเทิร์ดเทิร์ดแพนนี่เนาะดอกเพราะเวทีกีอู่เวด้าเนาะทบวิชตอนนี้สัญญาด้วยนี้เนาะเวเซมาเวลาวลอเนาะกวยเวด้าดีตัวตาเอกีฮิปโคพูเนาะสุดท้ายฮิปโคพูกีมีกีเนาะทิกทอกนักกีมีกีนี่เนาะเวเซมาเวด้ามั้งเนาะดอกเวทีพลอตาวินี่เนาะสัญญาด้วยนี้เวเซกวยเวด้าวินี่วลอกเลยกวยเวด้าดีตัวฮิปโคพูตาเอกีตีเนาะดอกจอทอเวด้าวิดีโอตีเนาะดอเอาไว้ดูเวลาตาหัวที่โพสต์เราเวลาเนาะดีทิกทอกเวลาทิกทอกตัวนี้ย้อนเนื้อตัวนี้เอาโพสต์เราเวลาเนาะดอเวกเวลาเลยเนาะสาธเวลาแล้วซอยซอควินี่เนาะเราก็เลยตาเลิฟเวลาเนาะขอบคุณเลยราฟีด้วยราฮีด้วยนี่เมียดาโปรตุเกสตุกิตาวาลาพอคู่เนาะดอลตาเอ็มนี่ตินี่เนาะตาปุญญาพ่อเนาะดิโตตาเอกีกลูดอกเวดิโตฮิกุฮิพาเนาะพอละซอยสกอติพานี่เนาะฮิกุฮิพาเวดาดินิติพาเนาะบาซาดอเนาะเลฮิปุคอปุนี่เนาะตาเคลเคซิบาโลบาซาบาโลบาซานี่เนาะปะเตติญาลอติบาเนาะตาซิเวดาลาราฮีด้วยนี่เนาะอกตูชาเวดาซันเนียเนาะเพเนซกตอนี่สัญญาควรสิโกเวด้าเนาะและบล็อกด้วยเนาะเคยเช็คตอนนี้ขอบคุณแล้วราฮีด้วยนี้ทอดโจมาลูตาคนเนี่ยตาเห็นด้วยดีป่ะโดยสัญญาเทวดาละเวตาเห็นด้วยเนาะเวฮิเวด้าตาบูตาเลติดอกควาเทวดาเนาะตาเลบุลสิทธิพักเลเคซีเนาะบาซาดอราฮีไม่พูดทอดโจดอกเกทอกติตรารินี้เวกควาเทวกีฮิดูควาเทตาลูกเลเคซีดอกเวติกีฮิพูลแล้วราฮีไม่พูดทอดเวด้าโจมานิลอเนาะเวกเวด้าดินี้บาซาโดเนาะราฮีดเวนีเนาะเวก็ตัวชาวเวลาสัญญาเทวดาแล้วเออหนึ่งมาทิกทอกยูในโซเชียลมีเดียเนี่ยเจ๊เห็นหนึ่งว่าจะเจอดมวยแล้วจะมีมาตาเลิฟป่วยบ้านเนาะแล้วเทวดาตั้มมาเวนีจะมีตั้มมาแล้วนกก็บ้านเนาะนี่ตัวบิลลี่เดิมบ้านเนาะเตชุเตชาวเวลาจันนี่เนาะดอทัสเวลาราฮีอาแฟมิลี่สิก่อนเนาะอาทิตย์ด้วยเวลาพวกควันเลนลู่เนาะไม่มีอะไรเลยสัญญานี้เนาะแต่ชมด้วยเวลาบ้านเนาะเทวดาแล้วเออตั้มมาแล้วดูตั้งก็ทิกทอกจันนี่เนี่ยเลือกปุ๋ยตัวอุบบ้านเนาะดอกตุชาเวลาสัญญาอุสิก่อนได้เนาะดอกเวทีทบว่าเวลาเนี่ยก็เวลาลุยลาเยลาเทเนียดินี่เนาะพอแล้วกวนย้อนเวลาสัญญาเอาไว้นี่ทิกทอกที่มีกันเนาะเช่นที่พันนี้แต่ที่เวลาละสัญญาโพสต์เราเวลาอาเลบ้านเนาะโดยตำนิกเกจตัดละสัญญาด้วยนี้เนาะมาตามาตัดที่เนี่ยบ้านเนาะโดยจุลลึกที่กูคิดสิคิดเป็นมันเนาะแต่นี่นี่เนาะสัญญาด้วยนี้ก็เวลาสกอตที่พาโดยเจ็บยาเวลาเนาะเจ็บยาเวลาละตะเกียร์ทอดตัดละฮิบุคอบูเจได้ละราฮีด้วยนี้เนาะโลกาได้ละคุณหนูเนาะเมนเชอร์ฮาวด้วยเนาะตะเกียร์ตะเกลือบะขอบรู้ละบ้านมันรู้เวลาตานอโดเพรสเชอร์เวลาอามาตะกาดีบานี่เนาะฮิปโคพูด้วยนี่เอ็ดเวลาละตะเกียร์ทอดกติตราโดบ้านมันรู้ลีนี่เนาะแต่ไม่ตาเนาะบะคู่ตานี่เนาะราฮีด้วยนี่เนาะคุณหนูด้วยนี่เนาะโลกาเลวันนี้ดิโต้ depress เนาะ stress เนาะเดอตะกุตะกัวสับปะติตาจันนี่เนาะตื่นได้เลยอาเตชูเตชาเวด้าเนาะสัญญาเล็กเล่าบุเนาะดอตบล้อนี่เนาะเวกจิตติลอเวด้าตาดอกจิตติลอตาเนี่ยแต่ไม่เวด้ากจิตติลอตาดอกกาบ้าเนาะเวติโอเวด้าชีเนี่ยพามันเนี่ยคิดชิคอกเทิดกเทมีเนาะตานี่นี่สัญญาเทวดาเลยราฮีด้วยนี่เนาะเมียอัตตาด้วยนี่เนาะตุบาจัลเลติญาบานเนาะเอาไว้กับพุทธิลตาเดียยูเวลาสัญญาเทวดาเนาะกับพุทธิลตาขี้กันเลยเนาะเลือดผัดทอพักด้วยเนาะบาซาดอเนาะบุกไปต่อกีดเวลาราฮีอโมด้วยอุเพนีเนาะตาตันนี่นี่แล้วก็เวเวติคุณีเนาะอักตูไปเจจัลเลยมือทอกีเวลาตาเนาะดูตัวอัตติธรรมเวลาตาใจดีเนาะบาซาดอซาทอเวลาเริ่มต
ก็จะนี่เกิดเอาวินเนอร์สัญญาด้วยนี่นะเว็บพิจิตรตีนะช็อกเนาะเดี๋ยวอาเกเวลาดิโตปวดกากเกพื้นที่หลอตานะก็มันสู้ไซเดียวนี่เนาะเกเวลาดิโตเนาะบัดดูทุบบัดดูซาเดียวเว็บพิจิตรตีนี่มันเนาะแค่นี้นี่เนาะเว็บเทเวลาราเฮียโมมันเนาะเนาะบ้าก่อยดับเพลย์เนาะเนาะก็บ้าคุยดับตามมาเจอมันเนาะเมนเทอร์เฮลด์เว้ยเนาะดิโตเวด้วยนี่กันนี่บัดตามมาเจอกูไซยาบลานเนาะแต่ละตัวบัดแต่ละครอบครัวละคนนู้นที่บ้านมิดเมียเนี่ยก็มากรอละบ้าซาดอราเฮียโมนี่เนาะก็ก็ได้เปลี่ยนเมียเนาะเตระสัญญาเนาะถ้าเกิดเท่าไหร่นี่เนี่ยแต่บัดเตระวันยนนอร์กับบ้าเนี่ยแต่บัดเตียนตะกบ้านบัดแชร์โซเชียลมีเดียบ้านเนาะโน้ตการีบัดเตระแต่บัดก็เปลี่ยนบ้านเนาะไม่มีคนนี้ปาดิปากมาละสัญญาเตระราฮีเกิดเท่าดีนี่ครอบครัวเล่นนักโคตรเว้ยครอบครัวเล่นเนี่ยในเกมมาร์กันแหละแต่มาเลือกเปิดตาเนาะคู่ตานี่สัญญาด้วยนี่เนาะตาเฮนี่โอ้กว่าเธอตาแค่ละแค่สิมันนี่เนาะเอาไว้ให้พวกเขาไปเตะจานดีเนาะแค่นี้นี่เนาะสัญญานี่เนาะเวสตรีสเนาะดิโตโอ้ตาตุตาอุตาคุตาหอบบ้านเนี่ยออดอัปลีเวลาวะจีเนาะบลอดี้นี่เนาะตันนี่ด้วยนี่เนาะสัญญาด้วยเนี่ยเวทีเนี่ยเทรดได้แล้วเอาไว้ด้วยนี่โลออสิก็ได้ไรเฮลด้วยนี่เอาไว้แพ้ตุกอเวลาสัญญาคันเนี่ยเตะสัญญาแล้วโอ้คิจิคุนี่ล่ะเนี่ยมาซาดอไรเฮเนี่ยตันนี่คิจิคุนี่ได้ไหมบ้าอัตันนี่นี่เนาะกูเอาได้แล้วเตชิลุยเตชิเยเพนิญาเนาะคุณนี่สัญญาชมเวดานะโอ้นายยวารกายมิโลอ้อยละปานีเนตากาละโลอ้อเวดากูดิมนี่เลยเพนินี่สัญญารวยนี่เนาะเวดอทุพายเยตาเดราฮิบาซาดอราฮิรวยนี่เนาะคุยกันยาละสัญญาเนาะเตระละเนาะยะดมาบาดูละนะตุนะตาละบาเนาะบลอดินี่ยะกกวาทเวนากบาบาเนาะเวเตระจานี่เนาะบลอดินี่ตะกาดิบานี่ราฮิรเวนี่เนาะเวทพรูเวดาเมดิคอลสคูลอ่ะเนาะทอเวดาแล้วก็เกลอกติตราเนี่ยเวลอเตเนาะดิตัวหาทอดาพพอจานี่หมดเนาะอัมมาเวดาลิตันเนอร์เลยบ้านเนาะเวหาทอเวดาเนาะดอสัญญาเวนี่เนาะเวรเวเนาะอวาดเวเนี่ยคุณลอกันแล้วบ้านลอบัสซาบ้านเนาะสตรีสจานี่หมดเนาะบลอดี้นี่อัมมีปัวเดียวปาดิปากมาเวลคุณตานี่ตันนี่นี่สัญญาเตเวดาสกอร์เวสกอร์คลีเล่เลนิวยอร์กเวเคกอเวดาดอทัตนี่นี่เนาะเพลอราฮิดเวเนี่ยฮาเวดาชูต่อสัญญาเนี่ยเวชิทอเวดากูการแคมราเนาะแคมราเนี่ยรีดูกันตลอดบางคนเราเวมีอะไรฟอโตกราเฟอร์มาไม่พอดูตาออร์งานเดียวเวนี่ทิกทอกโซเชียลมีเดียก็สุดละเวจอทอยดาตารีดูแลรูดพาเลเทอร์เพลเนาะเราเวชิลคุ้มสู้เวด้าเนาะเราเลเวด้าเลนิวยอร์กเลอุสกอเวด้าเลอสกอเพนีเดเวเนาะเพนีเช็คตอนนี้เนาะเวเตเวด้าราฮิเนาะเราเวเอดูหลบพาเวด้าเนาะเวเตเอดูเวนี่เซลเลเวด้าเนาะถ้าพลอตใครเนี่ยเวดูเซลเลอร์บ้างเนาะถ้าซอยสกอร์ใครเวชิเวด้าเลต้องมีลากรีลาก็บ้าเพนีเดเวนี่เนาะราฮิเวนี่มาร์บ้าบ้าครอบครัวเลสเซียเวนี่เลอุลเลนิวยอร์กเนาะเลอุลเลตะก็คนนี้เนาะราฮิเวนี่เวกีโอกระดาคิเวด้าเลอโมปาเลอเวนี่จอร์เจียเวเนาะดอกเพลเซียเวนี่ตอทอเวด้าลิลอพาเนาะลิลอพาตอทอเวด้าสักตอนนี้เวเฮกีโอกระดาคิเวด้าเลอพาเมลชิคาโกเวเนาะดอกจิมิลาเวเฮกีโอเลชิคาโกนี่ราฮิเวนี่เฮเวด้าเลอุตบลอตบลอเนาะแล้วเฮคุยกันยาวเวด้าเซียเมกีเนาะเฮเวด้าดิโตเลเซียเวนี่ก็ตุลูกิโอเกเอกิโอมันเนาะเวแต่ดูหลบภัยได้บ้างเนาะบัสซาโดเนาะเพลาเวเฮเนี่ยมาตัดลัสซิลเนาะอากิจอกคู่ตัวได้สัญญาตาพรอพตีเนาะบลากิจอกคู่ตัวได้สัญญาชิกาตาพรอเนาะบลากิจอกคู่ตัวได้ฮีต่อที่จานิมันเนาะบลดูมิลสัญญาติญานี่สัญญาเตระข้อที่การที่สัญญาชมวยได้แล้วเนาะบ้านนี้ก็แหละตายอซีโอนะตายเอโอดิมันเนาะชมวยได้แล้วที่กี่โอ้ละบัสซาโดดูมิลราฮิมาตาจานิมันนี่สัญญาเตระลิลกินีเนาะกี่โอ้เดน่าตัดทิลบ้ามโนเราเวทเวดาราฮิลเนาะตักลบพาลเนาะตัดเอดูคิวเลบ้านเนาะเพนินี่เอาไว้ช็อตเลเวดาพามีต่อที่เนาะช็อตเลเวดาฟอนอรีที่เนาะเดอร์ทิมิลเลอร์ลีลบพานี่เนี่ยเอาไว้ไฟเวดาริสตริชั่นมโนนี่ตัวราฮิลเวนี่เฮลาพามีเวนี่เนาะตันนี่บ้านเนาะเดอร์ทิมิลเลอร์ลบพาวีเพนินช็อกต่อที่นี่เนาะสัญญาเวนี่เนาะเอาไว้แชร์เวดาอลพากเรียกรู้เลยโซเชียลมีเดียเนาะแต่ด้าดิโตละเอาไว้ relationship ด้วยนี่ toxic เนาะดิโตเอลูตาบัสซาโดเอลูตาเนาะก็ตัวชาลูตาจานิมิโอติมเนาะ toxic เนาะเอาไว้แชร์ไว้ด้าเลยโซเชียลมีเดียด้วยพอแล้วเอา follow ติดผ่านเนาะแล้วเลขอบรู้ด้าดิโตไปให้คอมเมนต์โพสต์เต็มด้าติอุดอดูเนาะดอตบล้อนี่สัญญาด้วยเนี่ยว่าห่อไว้ด้าเนาะบ้านนี้คุณเลยเอาไว้ก็ตู้บาราจิลมันเนาะเลยเราพาจันนี่เราเวกเวด้าเลย
ทิกทอกบูดาฮอเวลาเดเตเวลาดิตัวละตาตูบารุเอมโนเพเนียแชร์ราวิดีโอคันนี้ดอวิดีโอคันนี้สัญญาปาที่สิกอดาดอสัญญาปาที่ตัดใจเวลาบ้านเนาะเตระละอ๋อนัตกรเชเวลาเนฮิปโคพูตากิตากลูตากุตูดีเนบะแต่การที่บ้านนี้เนาะนัลบพาเดรราฮีเนแต่บ้าเชเวลาละโซเชียลมีเดียบุตรมโนเตเวลาสัญญาดีนี้ดอเท่ากับคันนี้ละเวนี้วิดีโอเนาะแต่คันนี้ราฮีก็ที่สิกอเวด้าเนาะดอกกับปุ้ยท่าสิกอเวด้าตาบ้านนี้กูเลยเนาะสัญญาเตเวด้าเลยดิตัวเวอร์วิกลูป้าจิเมียเนาะแล้วเราพันยาวันนี้ดีเลยดีเลยคู่เวนี้เนาะเวทสิกอเวด้าเนาะดอกเวทเราพาวีเนาะอเวด้าฮูลาเทนิลีเนาะสัญญาเวนี้เวอเวด้าคิสิคอนีเนาะดอกสัญญาเวนี้เนาะเวเชสิกอเวด้าเทตูร์คาลาจิโลเนาะแล้วเทตูร์คานี้เกเวด้าเลยโรแมนนัมเบอร์เนาะนอกรีเลโรแมนนอกรีเนาะคิสิคอเนาะดอคิสิคอนี่เกเวดาดิโตมื่อนี่มันตอนอัลลอผ่านเนาะคิสิคอดอมิสิกอดาสัญญาตานี่คิสิคอดอมิสิกอดาเตอร์ก็เชลาโอเวดาคิสิคอดอนอกรีเวนี่เนาะเกทอยดาอันลักกี้นัมเบอร์ละสัญญาโอเนาะบัมนี่คุเลไม่เวลาเพลล่าจุลัยที่ขอต่อคิโรคิสิคิเพนี่นี่ราฮิอัลเดมือเดเวนี่ฮักคือเวลาราฮิตบ้าบ้าคนนี้เนาะก็เวลาไปเลยเรารีพอร์ตเวลาแล้วราฮิลลอมมาเวลานี้โอเวลาคิชิลุยนาริลินเนาะแต่ตอนนี้มันเนาะพูดานี้เวทีดับบาติตินี้ราฮิกันเลยเวลาแล้วสัญญาอุตลอมันเนาะแต่ราฮิวันนี้เวสัตว์ละลอผ่านสัญญาวินีเนาะคนอุตบาลอบาจาวสิดานี้เนาะอัตตาอื่นเนาะแต่ดมมาคือบากาบ้านเนาะอัตุบาราจันิมันเนาะปกติป่ามาแล้วอัตเตพามันเนาะอัตเตพาเดออัตตาอุดอจิจันิล้อเนาะดอตาจันินี่เนาะเวฮาลอมาเวด้าเนาะบลอดินี่อันนี้มันก็เปลี่ยนดอเปลี่ยนทรัคเวด้าแล้วมือไบโฟนเนาะดอโฟนด้วยนี่พลาเวด้าแล้วอุ้ยแล้วสัญญาตลอดแพนินี่เนาะเปลี่ยนด้วยนี่เลวเวด้าตบล็อกคอเนาะมาเกาะเทปยาชิคาโกเปลี่ยนมาบ้านนู้นเลยราฮิดด้วยนี่เลวสัญญาอุตลอดตันิบาอุ้ยได้เดอะรีสตริชบาซาดอเวเลราเพเนโคตานีเนาะเปเลกเลพ่อเนาะดอเวเลเวดาดินิจะเลเนาะราฮิโดเนอเวเลนเวดาเลเตอเวเนียพรีมิสินเลนเวดาตะนี่บาโคตานีอเวกอเวดาอเวนีปาดุงาลอหิเนาะเรียลเชอร์เรียลเชอร์เวดอเตราลอเนาะเอดูเลกวาเวดาอะพามเมลาเวดาเลเตอเวเนียเลคิซินุยกะเตอเตอเวเนาะดอปานีตะติญาสิกอเวดาเลราฮีอะพัสนะตากิตากลูลาเลเพนีตะนี่บาเนี่ยตะติญาบลอเพนีเนี่ยอะเลเจเวดาราฮีเนาะอะเลปะเวดาออเวนีอะพามเมลาอุเวดาเลเตอร์คิชินุยกะเตอกะเตอเพนีดอราฮีเวเนียจอยดาเธอคีพลเนาะถ้าปุคละพูดพลดอเธอละจอยดาจิพลเนาะพูดนี้เนาะถ้าปุคละปูเวนีนี้เนาะถ้าเสียดากูเวดากลัวเนาะดอไม่มีดาละเธอละจอยดาจิพลนี่เวดาเดอะดรสเนาะละสัญญาพลตาคากาเวดาชิกาตลามุปอมชิกาบินดอเวกว่าเวดาชิลอะพามเวนีคิชินุยกะเตอเพนีเวียเนี่ยเตเวดาเรียลเชอร์กันนี่เตดาเออยสกอุลคิชิโคเตอเตอยกเลวกอเจมอแล้วก็มีเวจิกิกินอนิกิปาเชติโลบลาเรียลเชอร์เตติญาบะมอนอวะเนี่ยอวะเลทอเวดานอเลทอดาเลคิชิโคเตอเตอเมียกอเวดาสัญญาเตเวดาดิเลตติญาบะเนาะดิมิเลปะเลเฮเวดาเนาะปะเลเฮเวดานี่เนาะเมเวดาเพลจูไลติชิโคตอคิกโตคิซิกิละฮาโลโคลุยนารีตะคอเพนี่ด้วยดอปเลยด้วยเนี่ยก็รอเลทเอาไว้ด้านดออเลทเอาได้จื้อไว้ด้านเนาะบัลเลทเอาได้แล้วดัลเลกามิอ่ะเนาะเอลิเวเตอร์ด้วยดอจื้อแม่ตื้อไว้ด้านแล้วสัญญาอภแม่เมียนอันหน้าหวยด้ากลูซ่อมเนาะเพนี่นี่เพนี่นี่เนาะปเลยด้วยนี่เนาะมหาหวยด้าเจอดอเลนี่ไว้ด้านเนาะบ้านมีคนเลยออเทอร์ด้าตัวเนี่ยบ้านมหาหวยมหาหวยดิเลนี่ไว้ด้าเลนี่ไว้ด้าบล้อนี่เนาะที่ไว้ด้าได้พันเนาะเอเนาะช็อกเนาะที่เวลาเลสัญญาด้วยนี่เนาะมีหลอเวลาละสุยเนาะสุยหลอดดูละสุยกำลังปูเนาะสิดันสัญญาด้วยนี่เนาะบล็อกนี่สัญญานี่ตีเลยเนาะบล็อกมีเวลาละเวนี่พามแม่ปูละตัดต้นเพนี่อันนี้ที่กระโดดเวลาเวนี่ราฮิลด้วยเนาะราฮิลเวนี่ขาหลอเวลาคุ้มจะคือเลกลัวด้วยเนาะดอราฮิดเวเพนี่นี่เนาะแต่ตีมูนอดีบ้างเนาะพอเลเชลเลตใช่เนี่ยบาซาดอเลตีวันนี่ตีหรอดอราฮิดเวนี่กวยไปดันลีโน้ตเนาะลีเกเทเวดาเลอเนาะเวเฮเวดาเลก็คือกันยาเวดาสัญญาเนาะเลก็ตุลกี้สัตว์เลสัญญาปฏิอันเนี่ยเวสัตย์พาดอเวอุ้มวยดาเชิงกันตีบ้างคุณเนี่ยเวเฮเวดาเล
ก็คือกันยาวเวลาสัญญามิตรตุลเนี่ยว่าก็ขาดที่เราตาภาษาเราเพล่าว่าก็ขาดที่เราตาสัญญาเรนี่เนาะเฮยูเวลาจืดเอคนนี้เดี๋ยวกลุ่มไปได้สัญญาสัญญาตีเนาะกลับไปได้จันภาษาเราเปรตติญาเวลาแต่ไม่ดีนี่ว่าเปรตติญาเวลาเลยราฮีเวนี่เฮเวลาแล้วตักกูเหรอบ้านดูคุเลยเนาะเฮจอยดากลุ่มนี่เฮเราเป่าอุนี่เนาะมิตรดูมาตีวันนี้เนี่ยบ้านได้เลยเนาะคนเนี่ยเฮเวลาแล้วก็มาตีเวลาสัญญาก่อนเนาะคุณตานี้เฮจอสิโกเอดาตลัมปมชิการมาตีเวดาเนาะสัญญาด้วยเวียดิมาตีเราเวดากจ้าตาเนาะคุณตานี้เนาะสัญญาด้วยนี้เนาะเวเพื่อนเชื่อเวดาเนาะโซเชียลมีเดียบุลาเวเนียลพาดาวารินีเนาะราฮิลเวเนียเนาะชุมวันเนี่ยอัตปุยเถิดสัญญาดอเอโดมักกาเวดากูจิดอสัญญาเชื่อเวคันนี่เนาะพอเฮก็ตูตรอตะเปาดอดูเนาะดิโตพอเลอตาที่ตลบโลดาเตโอนักแกมุสลิมตมาบันคุชวาเลนกูราการาจันนักแกมุกอลลินบายกิลักษายอใจจะบัติดอดนักตาตุดุนยาเวตูเวดานี่หรอบ้ามคุมาโซเชียลมีเดียจันนะเวบล็อกเวราปฏิพันธ์วิลอมยาภาษาดอตาลสัญญาเตติญาบานีเนาะเฮียตาบุคอดินีเนาะโลกาดาดิโตกสมีอูผัดดูเพลละนอเรดิลก็ปุ๊บผ่าเขาคนละเมียเนาะตั้งแต่ตุบาเวเนาะตั้งแต่กว่าเวลาสัญญาตั้งมือบ้านเนาะบัตรที่สัญญาเรนี่ move on เนาะเสร็จแล้วก็จะตามุทุกพิธานเนี่ยเว jealous เวตุเวลาตั้งนี่บ้านเนาะเลือดจันทร์คนนี้เอาเวเฮเวลาเดอคุมาตีเวลาสัญญานี่ล้อเนาะคนนี้ดับเวเนาะเอาเวนี่เนาะมีเวลาตาดูขาเนาะ toxic relationship เนาะตาริโลเนาะและโอเวดาเดตาสุตาปลาเนาะบล็อกการดีบานี่เนาะโซเชียลมีเดียเนาะตาตนนนี่เนาะไปเชลโซเชียลมีเดียบุตรีบ้านเนาะไปฮิปโปคอปตากิตาคุตุมีดินยาตัวนี้เนาะปากีปากลูดเวนี่เนาะไปเทลโซเชียลมีเดียตินปัดด้วยรับปัตุปัตตาที่ได้เลยละปักคุณุตมาเลยท่าเดมาโครท่าติเกทอยดาตินี่เนาะเอาไว้นี่มีเวดาเนาะทักซิสเลฟเลยดูเชเวดาเดติดนิยายนี่เนาะมีตึกนาเมื่อตึกนาเมื่อเมื่อเดออิสก็อย่าตั้มซักกดไลค์คอมเมนต์ถ้ามี subscribe ไปดิฉันนะว่า subscribe แค่นี้ที่น่ารักดีกว่าดีนอกาเดีย